สวัสดีค่ะทุกคน กลับมาพ้อกันกับเหมียวคือเก่า หลังจากที่ห่างหายกันไปโดนเลยค่ะ บ่ได้พ้อหน้ากันเลย กะมื้อนี้ได้มีโอกาสกลับมาพ้อกันกับทุกคนคือเก่าเด้อค่ะ ความคิดของเหมียว ณ ตอนนี้อยากสิเลี้ยงไก่พื้นบ้านล่ะค่ะ ปกติเฮาก็เลี้ยงไก่ตีอยู่แล้ว การเลี้ยงไก่พื้นบ้านก็บ่น่าสิยากจนเกินไป ตอนนี้เป็นช่วงการเฮ็ดโรงเรือนอยู่ ผลลัพธ์สิเป็นจั่งใด ฝากติดตาม และให้กำลังใจในโอกาสหน้า ในคลิปหน้าเด้อค่ะ